วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ก็เป๋นสถานีวิทยุของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของกั๋นเน่อ จ้วยกั๋นทะนุบำรุง เปิ้นจะมีผ้าป่า เปื้อนำปัจจัยรายได้นั้น สมทบทุนในก๋านทะนุบำรุงสถานี สถานีมันมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าบ่ซ่อมบำรุงตวยเนี่ย กำเดียวเหลือก้าเสียงลมโซ่ โซ่ไหลหาไหนก็บ่ปะ วันนี้ก็มาปบปะปี้น้องต้านผู้ฟัง เหมือนปกติเป๋นประจ๋ำกู้คืนวันพฤหัส ตั้งแต่เวลานี้ไปจ๋นเถิง 10 โมง ไปเถิง 4 ทุ่ม 3 ทุ่มเถิง 4 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง ใผตี้ยังนอนบ่หลับ ก็มาฟังขะโยมเก่า มาฟังป้อหลวงสว่างมาอู้สัพพะสาระร้อยอันปันเรื่อง นำมาเล่าสู่กั๋นฟัง ก็วันอาทิตย์หน้านี่ มีงานแต่งปี้น้องต้านผู้ฟังของหลาน ก็ถ้าจะบ่ได้ปบปะกั๋นน่ะ เถิงช่วงบ่ายโมงเถิงบ่าย 2 นี่บ่ได้ปะกั๋น บ่ายโมงเถิงบ่าย 3 เนาะ วันอาทิตย์ แล้วก็ 5 โมงเถิง 6 โมงก็ถ้าจะบ่ได้ปะกั๋น ต้องเสียงดังอดๆ อะ ก็ต้องขอสุมาอภัยตวย ถ้าบ่มีความจ๋ำเป๋นก็จะบ่หยุดบ่ยั้ง ปี้น้องต้านผู้ฟัง แต่ว่ามันมีความจ๋ำเป๋นหลายอันหลายอย่าง บางทีสถานีติดภารกิจในก๋านถ่ายทอด บางทีป้อหลวงก็ติดภารกิจในอาชีพของตั๋วเก่า ชีวิตมีความสัมพันธ์กับอาชีพ เมื่อบ่กี่วันตี้ผ่านมาเนี่ย เอาแผ่นตะกรุดมอบหื้อใผหมู่นะ สองสามคน จ๋ำบ่ได้ ก็บอกว่าเนี่ย เอาใส่กระเป๋าสตางค์เน่อเนาะ ถ้าหมั่นเยียะก๋านทำงานน่ะ หมั่นเซาะหมั่นหา อุ้ย สตางค์เริ่มขาดกระเป๋า แต่ถ้าใผขี้คร้าน เอาคาถาบทใดก็จ้างเต๊อะ มาเสกเนี่ยนะ มันตึงมี มันไปมีจะได้ มันขี้คร้านอะ ก็ต้องขอกราบขอบพระคุณแถมหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง โดยตี้เปิ้นบ่ได้แจ้งมา รายก๋านเนี้ยปี้น้องต้านผู้ฟัง ต้านสามารถฟังได้ตางเฟซตางไลน์ และมันก็มีก๋านเผยแผ่ออนไลน์เสียงและภาพไปทั่วโลก ต้านจะฟังรายก๋านย้อนหลังก็ได้ แล้วแต่ได้หมด ฟังตางวิทยุก็ได้ ก็มีปี้น้องจากหลายพื้นตี้ตี้ติดต๋ามฮับฟังรายก๋านนี้อยู่ ก็ขอฝากประชาสัมพันธ์เถิงเน่อ ต๋อนเนี้ยอากาศตางเหนือนี่หนาวแล้ว เจียงใหม่นี่หนาวแล้ว หนาวมาเจ๊านะ ประมาณช่วงเมื่อแลง เอาช่วงบ่ายๆ นี่ฮ้อน หัวค่ำนี่ก็เริ่มเย็นละ ก็จะเถิงตลอดทั้งคืน ส่งก๋ำลังใจ๋หื้อปี้น้องตี้อยู่บนดอยสูง ปี้น้องบนดอย ปี้น้องบ้านป่าเนี่ย หนาว ส่งก๋ำลังใจ๋หื้อ แล้วก็โควิดเน่อ ปี้น้องจะไปละไปลืม ลืมมันตึงบ่ได้ มันไปไหน มันวนอยู่แถวต๋ามบ้านเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันตึงไปไหน โรคโควิดเนี่ย สมัยตะก่อนน่ะ ปี้น้องต้านผู้ฟัง สมัยเมื่อเฮาเป๋นละอ่อนน่ะ สมัยเมื่อเฮาเป๋นละอ่อน เปิ้น เวลาวัดมีก๋านมีงานวันศีลวันพระนี่นะ เขาจะไปสั่งข้าว 49 ก้อนตี้เปิ้นโยงเข้าบาตรเนาะ หรือบ่อั้นก็สั่งข้าวพระเจ้าไว้ บอกว่า ข้าวพระเจ้าเนี่ย อี่ป้ออย่ามาปู๋จาเน่อ อี่แม่อย่ามาปู๋จาเน่อ เปิ้นเอาไปตากแห้งแล้วคั่ว ปี้น้องต้านผู้ฟัง เอาหื้อเป็ดหื้อไก่หื้อหมูหื้อหมากิ๋นเนาะ มันแป๊อุบาทว์ แป๊ห่า ห่า เนี่ย ต่อมาเนี่ยมันก๋ายเป๋นไวรัสนะ มันลงกิ๋นไก่พ่อง ลงกิ๋นหมู ลงกิ๋นสัตว์เลี้ยง ถ้ามันลงใส่งัวใส่ควายนี่ ลงใส่ตี๋นก็ตี๋นบวม ตี๋นเน่า ตี๋นพั่วนะ ลงใส่ลิ้นก็ลิ้นไก้ ลิ้นปอง เปิ้นฮ้องว่าห่า ตั๋วอุบาทว์ก็คือไวรัสเนี่ย ไวรัสเนี่ยมันตึงบ่หายไปไหน มันตึงหวั่นอยู่กับ เมืองเฮาเนี่ย เมืองมนุษย์เนี่ย มันบ่ใจ้เฉพาะบ้านเฮาเมืองเฮานะ ปี้น้องต้านผู้ฟัง โดยทั่วไป ทั่วประเทศ ทั่วโลก แต่มันเบาลง เฮาจะต้องจ้วยเหลือตั๋วเก่า หื้อร่างก๋ายอบอุ่น กิ๋นข้าวลำ นอนหลับนะ เวลามันเพลียก็หลับเนาะ เวลานึกอยากกิ๋นข้าว กิ๋นหื้อมันตรงต๋ามเวลา และหื้อกิ๋นน้ำอุ่น กิ๋นน้ำอุ่น อาหารปื๊นเมืองเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันต้านโรคได้จ๊าดดี เพราะมันพริก มีพริก มีฮ้า มีกะปิ มีข่า มีจะไคร้โล ยิ่งเป๋นแก๋งอ่อมนี่มีใบบ่าขูดปู๊น หมู่เนี่ยต้านโรค ไวรัสได้สะปะ อันนี้ก็มาฝากไว้ฮักษาตั๋วใผตั๋วมัน จะไปไหนตี้คนหลายๆ ก็หื้อใส่แมสเหียนะ ใส่แมสปิดจมูกปิดหูดังเหีย ถ้าคนหลายแต๊ๆ มันมีความจ๋ำเป๋นนี่เนาะ กั้นหายใจ๋ กั้นหายใจ๋ อ่ะ ก่อนตี้จะนำเอาหยังสะปะร้อยอันปันเรื่องมาอู้มาเล่าสู่กั๋นฟังนี่ ฟังสปอตเหียหน้อย ผิดพลาดไปหน้อย ปี้น้องต้านผู้ฟัง สปอตบ่ดัง สปอตบ่ดัง ก็วันอาทิตย์ตี้ 15 มกราคมเนี่ย 2566 ปี้น้องต้านผู้ฟัง เฮาตึงบ่ได้ปะกั๋น เพราะตางสถานีเปิ้นจะถ่ายทอดนะ ถ่ายทอดสด งานทอดผ้าป่า งานทอดผ้าป่าตะกี้นี่คุณปี้ เปิ้นก็แจ้งมา ว่าเปิ้นจะมีผ้าป่าตั้งแต่9 โมงเป๋นต้นไปละ ตี้วัดฝายหิน เพราะฉะนั้นวันติ๊ดนี่งดรายก๋าน แล้วป้อหลวงก็ติดภารกิจตวยนะ ปี้น้องต้านผู้ฟัง หลานจะแต่งงานวะ ก็จ๋ำเป๋นต้องงดภารกิจในวันนั้น ก็บ่ได้ฟังกั๋นเน่อ วันนั้นน่ะ จะได้ไปร่วม งานแต่งงาน ผ้าป่าก็บ่ได้ไป ก็ขอแจ้งเน่อ ปี้น้องต้านผู้ฟังตังหลาย จ้วยกั๋นคนละเล็กละน้อย เปื้อนำปัจจัยรายได้ตึงหมดไปทนุบำรุงสถานี ถ้าเฮาบ่จ้วยกั๋นทนุบำรุง ปี้น้องต้านผู้ฟัง กำเดียวสถานีลุเนาะ เพราะสถานีเฮานั้น ได้ทำก๋านออกอากาศตลอด ปี้น้องต้านผู้ฟัง มาเป๋นกู้เป๋นเกม ป้ออุ๊ยแม่อุ๊ย ถ้าใผมีเวลา หรือว่าจะไปตี้ธนาคารใดธนาคารนึ่งตี้มันใก้บ้าน อย่างปี้น้องตี้อยู่ต่างจังหวัดนี่ ตึงมาบ่ได้แน่ มันไก๋ และเป๋นช่วงตี้ต้องระมัดระวังเกี่ยวกับโควิด และอากาศมันหนาว เวลาเฮาไปหั้นไปนี่เปืองผ้าเปืองครัวเนาะ ต้านใดตี้ มีใจ๋ร่วมจะอนุโมทนาบุญในก๋านตอดผ้าป่า เปื้อนำปัจจัยรายได้เข้าทนุบำรุงสถานี ต้านก็ไปธนาคารได้ หมายเลขบัญชีอะ ปี้น้องต้านผู้ฟัง ป้อหลวงบอกไปหลายเตื้อละ หลายต้านจดไว้ตี้ปฏิทินน่ะ จะไปบ่ได้ก็บ่ได้ไป ละอ่อนบ่ได้อยู่ ละอ่อนบ่ได้ไปส่ง อี้หว่า วันตี้ ก่อนวันตี้ 15 นี่ก็ไปกำ วันนี้วันตี้ 12 ละ 13 เป๋นวันเสาร์ โอ้ วันนี้ 12 13 14 13 นี่ไปได้อยู่เนาะ ปี้น้องต้านผู้ฟัง เจิญเนาะ เจิญร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น ในวันตี้ 15 วันอาทิตย์เนาะ วันอาทิตย์ ก็ฝากตวย ก็อาจจะนำเอาข้อคิด 21 ประก๋าน ปี้น้องต้านผู้ฟัง มาฝากในคืนวันนี้ โบราณเปิ้นกล่าวว่าข้อตี้นึ่ง อย่าคบคนถ่อยคนผลาญ อย่าคบคนถ่อยคนผลาญ หื้อเว้น คนถ่อยคนผลาญคืออะหยัง ปี้น้องต้านผู้ฟัง ก็คือคนตี้บ่ยอมฟังใผอะ บ่เจื้อฟังใผนะ เอาวิโต หรือเอาแนวคิดของตั๋วเองว่า แล้วก็บ่หื้อใผดีล้ำตั๋วเก่า หันเปิ้นทำดีตี้ไหนเนี่ย ว่าหื้อเปิ้น ว่าหื้อเปิ้น หันเปิ้นได้ดีก็อิจฉาริษยาเปิ้น ขอยเปิ้นเนาะ ชอบหาสิ่งตี้บ่ดี เข้ามาในกลุ่มในคณะ ถ้าใผไปคบคุยกับคนผลาญเนี่ย มันชอบหาเรื่อง ชอบหาเรื่อง อะหยังตี้บ่ใจ้เรื่องของตั๋วก็กลับเก็บมาคิดนะ อันใดตี้ทำหื้อเปิ้นเดือดร้อนเนี่ย คนผลาญมันชอบ ยิ่งเป๋นคนถ่อยซ้ำฮ้าย ปี้น้องต้านผู้ฟัง ได้ยินพ่องบ่ได้ยินพ่อง มันก็เอามาอู้ละนะ ใผถ้าไปคบกับคนประเภทคนถ่อย คนไร้ก๋านศึกษา คนผลาญเนี่ย คนจิตใจ๋ต่ำเนี่ย ปี้น้องต้านผู้ฟัง จะมีแต่ความเดือดร้อน อยู่ไหนก็ม่วน กิ๋นข้าวก็บ่ลำ นอนก็บ่หลับ วันไหนถ้ามันบ่ได้ไปทะเลาะเบาะแว้ง บ่ได้เล่าขวัญคนนั้น บ่ได้ว่าหื้อคนนี้นะ ปี้น้องต้านผู้ฟัง มันอยู่ไหนตึงม่วน อุปนิสัยของคนถ่อยคนผลาญเนี่ย มันจะสร้างแต่ความเดือดร้อนหื้อกับคนอื่นนะ เบียดเบียนคนอื่นอยู่เป๋นนิจนะ เบียดเบียนคนอื่นอยู่เรื่อยๆ อยู่เรื่อยๆ มันทำแล้วมันม่วนใจ๋มัน อันนี้คืออุปนิสัยของคนถ่อยคนผลาญ คนตี้ใจ๋ต่ำเนี่ย ปี้น้องต้านผู้ฟัง มันตึงบุบุ่นหาเรื่องไปเรื่อยๆ คนประเภทนี้ถ้าใผได้คบค้าสมาคมเป๋นเปื้อนตวยนะ จะมีแต่ความเดือดร้อน จะมีแต่ความเดือดร้อน ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ในโอกาสตี้เฮาเกิดมาเป๋นคนเนี่ย ตี้อู้บ่อยๆ ปี้น้องต้านผู้ฟัง ทุกคนจะต้องต๋ายหมด บ่ว่าแม่ญิงป้อจาย อายุเฮาได้เต้าใดละบ่าเดี่ยวเนี่ยนะ และมันบ่ใจ้มีก้าตั๋วเฮาคนเดียว เฮามีลูกมีหลาน มีปี้มีน้อง มีญาติกา มีวงศ์ตระกูล แตนตี้จะตั้งเนื้อตั้งตั๋วเป๋นคนดีนะ เป๋นตั๋วอย่างหื้อกับลูกกับหลาน กับปี้กับน้อง กับคนตังบ้านตังจองเนี่ย บ่ยอมทำ ชอบหาเรื่องจิคนนั้น ว่าหื้อคนนี้นะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ แม้กระทั่งโบราณนักปราชญ์ คนเฒ่าคนแก่เปิ้นบอกบ่ดีคบ บ่ดีคบ ถ้าใผขืนไปคบจะทำหื้อเกิดความวุ่นวาย ฮ้อนอกฮ้อนใจ๋ เดือดร้อน กิ๋นบ่ได้ นอนก็บ่หลับ ได้บาปตวยนะ ทำหื้อคนอื่นเป๋นตุ๊กข์ ข้อตี้สองนะ ต๋ามีหน้าผ่อหน้าบ่หัน ต๋ามีหน้าผ่อหน้าบ่หันนี่ เป๋นกำโบราณตี้บรรพบุรุษปู่ย่าต๋ายายเปิ้นแต่งแต้มเขียนไว้ ว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง วันนี้เฮาจะเป๋นจาใดก็จ้าง พูกเฮาจะเป๋นจาใดก็ต๋าม เถิงแม้นว่าเฮาจะมีฐานะดีอย่างใดอย่างนึ่ง เป๋นตี้เคารพนับถือของคนทั่วไป กึ๊ดว่า เออ มันตึงบ่เสื่อม นะ อย่าไปกึ๊ด อย่าไปดูถูกคนนั้นคนนี้ อย่าไปเบียดเบียน อยู่ไปต๋ามหน้าตี้ ทำไปต๋ามหน้าตี้ เพราะวันใดวันนึ่ง ในโอกาสวันตังหน้าเนี่ย เฮาจะต้องได้เปิ้งปะอาศัยกั๋น ปี้น้องต้านผู้ฟัง ตราบใดตี้เฮายังบ่ต๋ายจากกั๋นไปเนี่ย วันใดวันนึ่งเฮาจะต้องได้เปิ้งปะอาศัยกั๋น บ่ยังก็ยัง เหมือนกับกำตี้เปิ้นว่ากั๋นทั่วไปว่าวันพระบ่ใจ้มีเตื้อเดียว ก็คืออยู่ในข้อต๋ามีหน้า ผ่อหน้าบ่หันเนี่ย เฮาบ่ฮู้ในวันตังหน้า ว่ามันจะเป๋นจาใด ข้อตี้สาม อย่ากึ๊ดเอาแก่ได้ จะไปหันแก่ได้ คนตี้หันแก่ได้เนี่ย ปี้น้องต้านผู้ฟัง ไปตี้ไหนเปิ้นก้าย แบบกิ๋นตวยนะ ห่อไปตวยนะ ไปตี้ไหนก็จ้าง ถ้ามันได้เปรียบเปิ้นเหียน้อยเนี่ยมันชอบ ถ้ามันเสียเปรียบเปิ้นเนี่ย เดือดร้อนละ โวยวาย เพราะฉะนั้นมันจะต้องเหนือกว่าคนอื่น มันเป๋นคนหันแก่กิ๋นหันแก่ได้ ชอบเอาดีเข้าตั๋วนะ เอาความบ่ดีหื้อใส่คนอื่น คนประเภทนี้ ปี้น้องต้านผู้ฟัง โบราณอาจ๋ารย์บรรพบุรุษปู่ย่าต๋ายายเปิ้นก็สอนไว้ ว่าคนหันแก่ตั๋ว คนหันแก่ได้เนี่ย มันเป๋นคนใจ๋ดำ บ่ดีคบ บ่ดีคบ ไปตี้ไหนตี้ไหนใผก็บ่ใค่ปะมัน เพราะมันเป๋นคนหันแก่ได้ เออ คนหันแก่ได้ หันแก่กิ๋น หันแก่ตั๋วเก่าเนี่ย ผ่อหน้าใผอะ ถ้ามันได้แล้ว เพราะฉะนั้นเปิ้นก็เลยแต่งแต้มเขียนไว้ว่า อย่าคิดเอาแต่ได้ คือแบ่งใจ๋หาคนอื่นพ่อง ข้อตี้สี่ อย่าใส่ความคนอื่น อะหยังหลายๆ อย่างเนี่ย ปี้น้องต้านผู้ฟัง เฮาบ่ฮู้ เฮาบ่หัน ได้ยินเขาว่ามา จะไปฟั่งนำเอาไปอู้ บางอย่างเนี่ยมันอาจจะบ่จริงก็ได้ ปี้น้องต้านผู้ฟัง มันอาจจะมีแต๊ เหมือนคนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ถ้าใค่ฮู้จักใผ หื้อคลุกคลีกับคนนั้น ถ้าเฮาได้คบได้อู้ได้จ๋าได้คุยกับคนใด เฮาจะฮู้จักอุปนิสัยเขา เพราะฉะนั้นเรื่องอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง เวลาใผมาอู้หื้อฟัง ได้ยินได้ฟังจากไหนมาก็จ้าง จะไปฟั่งนำไปอู้ เพราะบางทีมันอาจจะมีบ่แต๊ อาจจะมีแต๊นะ เปิ้นก็เลยว่า อย่าใส่ความเขา ถ้าเฮาใส่ความเปิ้น เฮาแป๋งกำใส่เปิ้น เป๋นโต้ษเป๋นต๋าใส่เปิ้นเนี่ย ปี้น้องต้านผู้ฟัง ซึ่งคนตี้เฮาว่าหยังหื้อเปิ้นไปนะ เปิ้นบ่ใจ้ฮู้อะ เฮาเป๋นคนตี้ฮู้ จิตสำนึกเฮาฮู้ เมื่อเฮาฮู้คนเดียว หรือเฮาเอาไปอู้หื้อเขาฟังหลายๆ คน แต่คนตี้โดนเฮาว่า เปิ้นบ่ฮู้ตั๋วเปิ้น อันเนี้ยบาปบุญมันมี ปี้น้องต้านผู้ฟัง มีกรรมนะ ในตี้สุดสิ่งตี้เฮาว่าหยังหื้อเปิ้นไป มันปิ๊กมาเข้าตั๋วเฮานะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีจ้าดหน้า มีจ้าดเนี้ย ละเวยตวย เหมือนกำตี้ว่าด่าจีตี๋พราหมณ์เนี่ย ด่าผู้ ด่าตุ๊แจ้งพระเนาะ เล่าขวัญปู่จ๋ารย์เนี่ย อันเนี้ยปี้น้องต้านผู้ฟัง บาปกรรมมันตันเวยขนาดเลย โดยเฉพาะข่วงแก้วตังสามนี่นะ จะไปก้าวก่ายเด็ดขาด สิ่งตังหลายเหล่าเนี้ยมันเวย มันเวย ปี้น้องต้านผู้ฟัง บาปบุญคุณโต้ษเนี่ยมันมี และก็คนเฮาเนี่ยบางที ถ้าเฮาอยู่ดีมีสุข ลืมวัด ลืมวา ลืมพระสงฆ์องค์เจ้า ลืมทุกอย่างอะนะ เนี่ย ปี้น้องต้านผู้ฟังตังหลาย พึงระลึกนึกอยู่เสมอ ว่าก๋านทะนุบำรุง บ่ว่าจะเป๋นศาสนวัตถุ บ่ว่าจะเป๋นตางด้านจิตใจ๋ เป๋นก๋านหื้อก๋ำลังใจ๋ ซึ่งกั๋นและกั๋น ทุกอย่างตี้มันจะเกิดผลดีอะ ปี้น้องต้านผู้ฟัง นอกจากเฮาจะทำ จักจวนบุตรหลานทำ จะไปแนะนำเขาไปในตางตี้บ่ดีนะ โดยเฉพาะเฮาเป๋นป้อเป๋นแม่ เป๋นปู่เป๋นลุงเนี่ย ปี้น้องต้านผู้ฟัง กำบ่ดีบ่ดีเอาไปอู้หื้อลูกหื้อหลาน บ่ดีจักจวนบุตรหลานไปตางบ่ดี รับรองว่าบ่มีใผสักคนตี้ต้องก๋านหื้อลูกเต้า ลูกหลานของตั๋วเก่าเป๋นคนบ่ดีนะ เป๋นคนบ่ดี เฮาจะเยียะใดหื้อเขาเป๋นคนดีอะ ปี้น้องต้านผู้ฟัง ต้องทำตั๋วเก่า เฮาจะต้องทำตั๋วเก่าหื้อเป๋นตั๋วอย่างกับเขา ปี้น้องต้านผู้ฟัง เมื่อเฮาทำจ๋นสุดตี้แล้วมันยังบ่ดีเตื้ออะ อันนั้นน่ะ ตี้กำบ่าเก่าเปิ้นบอกว่า กกหางป่อยวัด ก็เยียะอย่างใดมันก็บ่ดีอะ สอนอย่างใดก็บ่เอากำ ทำตั๋วหื้อเป๋นตั๋วอย่างแล้ว มันก็บ่หันความสำคัญคุณค่าของคน อันนี้เป๋นสิ่งตี้นำมาฝาก บ่ใจ้มาสอน เอามาอู้หื้อฟังนะ ข้อตี้ห้า อย่ามีความโลภ จ๋นต้องใส่ร้ายคนอื่น อันนี้ก็คือคนหันแก่ตั๋วนั่นแหละ กำตางใต้เปิ้นว่า อย่าหันแก่ตั๋ว อย่าเห็นแก่ตั๋ว แล้วก็ อย่าโลภจ๋นใส่ร้ายคนอื่น อันเนี้ย อันนี้ก็สำคัญนะ ปี้น้องต้านผู้ฟัง เอาสิ่งดีๆ เข้าหาตั๋วหมดเนี่ย คนตึงหมู่ตึงมวลบ่ดีสักคน แล้วมันดีคนเดียวเนี่ย ปี้น้องต้านผู้ฟัง คนอย่างเงี้ยเป๋นแบบใดก่อ ค่าของคนมันมีก่อ ต้องพิจารณา ถ้าเฮาปบปะคนอย่างอี้จะไปใก้มัน ป่อยมันอยู่คนเดียวมัน ปี้น้องต้านผู้ฟัง เมื่อเฮาบ่ส่งเสริมมัน ไอ้คนจัดอยู่ในประเภทคนถ่อยคนผลาญเนี่ย เดี๋ยวมันตึงพ่ายไปเอง ก็เปิ้นว่าดีกั๋นตึงหมู่ตึงมวลน่ะ มีมันคนเดียวว่าบ่ดีอะ เออ เนี่ย ปี้น้องต้านผู้ฟัง นี่ก็เอามาฝากเน่อ ข้อตี้หก อย่าคบคนบ้า อย่าคบคนบ้า คนเฮานี่มันบ้าหลากหลายประก๋านนะ อุปนิสัยของคนบ้านี่มันเหมือนงูเห่า ปี้น้องต้านผู้ฟัง มันเหมือนงูเห่า คนบ้าเนี่ย มันบ่ฮู้จักบุญจักคุณใผ มันบ่ฮู้ว่าอันใดถูกอันใดผิดนะ บทมันจะว่าหยังใผมันก็ว่า เปิ้นฮ้องว่าคนบ้า มันเหมือนกับงูเห่า มันบ่เว้นใผสักคน ปี้น้องต้านผู้ฟัง เพราะมันควบคุมสติมันบ่ได้เนาะ มันบ่ฮู้จักเกรงใจ๋ใผ บ่ฮู้จักตี้ต่ำตี้สูง มันบ่ฮู้จักอะหยังสักอย่าง มันเหมือนกับคนหันแก่ตั๋วเนี่ย จะว่าหยังหื้อใผ มันบ่มีความคิด ว่าหยังหื้อคนนั้นคนนี้โดยก๋านไร้สติ เหมือนกับคนมีปัญญานี่ ว่าหื้อเปิ้นติ๊กๆ แล้วบ่ซวมง่อนตั๋ว บางทีหันเปิ้นทำความดีนะ ว่าหื้อเปิ้นขอย เปิ้นอิจฉาเปิ้น และตั๋วก็ทำบ่ได้นะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ถ้าใผปะมันเว้นมันไก๋ๆ ไปใก้มัน จะเอาไปเอามันมาเป๋นแบบนะ คนโง่คนง่าวตี้อวดตั๋วลวกเนี่ย นิยมชมชอบคนประเภทนี้ ก็ฮู้อยู่ว่ามันเป๋นคนบ้า มันนึกว่าไปเรื่อย เหมือนกับงูเห่าอะ ซกไปเรื่อย มันบ่กึ๊ดว่าคนนั้นเป๋นคนดี คนนั้นเป๋นคนฮ้าย มันเหมาว่าเปิ้นบ่ดีเหียหมดอะ แล้วตั๋วมันดีคนเดียวเอี้ย พี่น้องต้านผู้ฟัง เนี่ย คนแบบประเภทเนี้ย ถ้าจะต๋ามันลงนะ เกณฑ์จะต๋ามันลงนะ ความตุ๊กข์ตังหลายตี้มีในโลกเนี่ย จะล่นเข้าหามันนะ พี่น้องต้านผู้ฟัง หื้อผ่อไปเต๊อะ อันนี้เป๋นกำอู้ตี้ครูบาอาจ๋ารย์เปิ้นอู้ไว้ อาจ๋ารย์มันเป๋นใผอะ ก็หลากหลายอะ พี่น้องต้านผู้ฟัง จากประสบก๋ารณ์ ยิ่งคนดูถูก คนว่าหื้อ คนประมาท คนลบหลู่คนนี่นะ พี่น้องต้านผู้ฟัง เพราะคนมนุษย์เฮานี่เป๋นสัตว์ตี้ประเสริฐ และเป๋นคนตี้มีบุญเหมือนกั๋นกู้คน คนมนุษย์เฮาบ่ว่าแม่ญิงป้อจายเนี่ย มีคุณค่าเหมือนกั๋นกู้คน พี่น้องต้านผู้ฟัง เฮาเป๋นผู้ตี้มีความประเสริฐต่อสรรพสิ่งตังหลายในโลกมนุษย์ ตึงหมู่ตึงมวลเนี่ย เฮาเป๋นผู้ตี้มีคุณค่านะ มีความประเสริฐหลากหลายประก๋านอยู่ในตั๋วของเฮา เพราะฉะนั้นอย่าประมาทดูถูกกั๋น จงทำจิตใจ๋ของตนเองหื้อสบายสบาย ใจ๊สติปัญญาของตนเอง เต้าตี้มี เพราะพื้นฐานทางด้านสติปัญญาของคนเฮามันบ่ใจ้เต้ากั๋นนะ บางคนก็มีนัก บางคนก็มีน้อย หื้อทำตั๋วเสมอภาคนะ เสมอภาค เสมอต้นเสมอป๋ายเนาะ ก๋านดูถูกซึ่งกั๋นและกั๋นเนี่ย พี่น้องต้านผู้ฟัง มันเป๋นบาป มันเป๋นบาปหนักตวย เนี่ย ตึงวันเนี่ยเปิ้นเลยมีวิทยากรกระบวนการส่งคนไปอบรมติ๊กๆ ค้นหาแกนนำ ค้นหาผู้ตี้มีภูมิปัญญา ตี้จะนำเอาความฮู้ความสามารถ นำเอาสิ่งดีๆ มาส่งเสริมคนในสังคมชุมชนของแต่ละคนนั้น หื้ออยู่ดีมีสุข คนตี้จะอยู่ดีมีสุขได้นั้น พี่น้องต้านผู้ฟัง จะต้องมีพื้นฐาน หมายถึงจิตใจ๋จะต้องเป๋นศีลเป๋นธรรมนะ จิตใจ๋จะต้องมีความเอื้อเฟื้อเผื่อแผ่ โดยเฉพาะเฮาเป๋นจาวพุทธเนี่ย พี่น้องต้านผู้ฟัง ผมว่ามีกิจก๋ารงานอะหยังก็แล้วแต่ เฮาก็จะไปร่วม งานทุกงานเกี่ยวกับทางพุทธศาสนา ก็จะมีก๋านไหว้พระฮับศีลนะ ฮับปอนเนี่ย เวลาพระเปิ้นหื้อปอน เวลาผู้สูงวัย ผู้สูงอายุ ผู้ตี้มีคุณความดีความสามารถ เปิ้นจะหื้อปอน เปิ้นว่าหื้ออายุมั่นยืนยาวเน่อ ป๊นจากโรคภัยไข้เจ็บเน่อ เฮาสาธุ เพราะฉะนั้นในฐานะตี้เฮาเป๋นจาวพุทธ พี่น้องต้านผู้ฟัง และพุทธศาสนาของเฮาเนี่ย พี่น้องต้านผู้ฟัง เปิ้นมีขอบเขตจ๋ำกัด บ่มีระเบียบข้อห้าม เพียงแต่มาจี้แนะหื้องดหื้อเว้นในสิ่งตี้บ่ดี เพราะฉะนั้นถ้าจิตใจ๋ใผมีศีลมีธรรมเนี่ย ความเอื้อเฟื้อเผื่อแผ่มันมี หน้าต๋าก็แจ่มใส คนตี้จิตใจ๋ดำเนี่ย พี่น้องต้านผู้ฟัง ชอบกึ๊ดไปเรื่อย ว่าหื้อเปิ้นไปเรื่อย หน้ามันตึงบ่งามโล ราศีก็ตึงบ่มี นี่นำมาฝากเน่อ พี่น้องต้านฟัง บ่ได้มาจ่ม ลักบ่ได้ว่าหื้อใผ ข้อตี้ 6 ข้อตี้ 7 อย่าว่าคนเมา คนตี้มันเมาเนี่ย บ่ว่าจะเป๋นเมาเหล้า เมาตั๋วเก่านะ เมากำอู้ เมาสะปะ อย่าไปสนใจ๋ ปี้น้องต้านผู้ฟัง ธรรมดาคนเมานี่นะ บ่ว่าเมาเหล้า เมากำอู้ เมาความกึ๊ด เมาอะหยังสะปะสะเปด ในสิ่งตี้บ่ดีเนี่ย จะไปสนใจ๋ ไปส่งเสริมมัน จะไปสืบมัน เว้นมันเหีย ป่อยมันเมาไปคนเดียวมันเต๊อะ ข้อตี้แปด อย่านอนตื่นสาย โบราณอาจ๋ารย์เปิ้นบอกว่า นอนตื่นสายเนี่ยมันจะบ่ตันกิ๋น โดยเฉพาะในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าตั้งแต่วัยรุ่น วัยกลางคน วัยชรา นะ วัยสูงอายุนักๆ ไปเนี่ย ก็จะต้องมีก๋านฮักษาสุขภาพด้วยก๋านออกก๋ำลัง ด้วยก๋านออกก๋ำลัง มันจะทำหื้อชีวิต และร่างก๋ายมีความสดชื่น แต่ถ้าเฮานอนแจ้อยู่หั้นน่ะ ตึงบ่ลุกสักเตื้อนี่นะ บ่ว่าเมื่อวัน บ่ว่าเมื่อคืน บ่ว่าเมื่อเจ๊า เวลาไหนก็แล้วแต่นะ มันนอนติ๊กๆ อะ อันเนี้ยพยาธิชอบ พยาธิชอบเน่อ ปี้น้องต้านผู้ฟัง ระวังไว้ละ กิ๋นข้าวแล้วนอนนี่เนาะ โบราณเปิ้นว่าผีปันปอน 10 เตื้อ นอนหลับลุกขวาย เปิ้นไปก๋านไปงานกั๋นหมด มันยังบ่ได้กิ๋นข้าวเตื้อ มันบ่ลุกเตื้อ บ่ลุกจากตี้นอน แต่กาดปอเลิกปอวาย อย่างเงี้ย ปี้น้องต้านผู้ฟัง เนี่ย อะหยังก็ตึงบ่ปอกิ๋น ก๋ายเป๋นคนขี้เกียจขี้คร้านอะ กิ๋นแล้วนอนติ๊กๆ อะ นะ บ่กึ๊ดเถิงว่าพูกจะเยียะใด วันฮือจะไปตางใด วันต่อๆ ไปอะ เนี่ย บ่มีก๋านกึ๊ดสะสมลง นะ บ่าใดก็เดือดร้อนตลอด เพราะมันนอนล้ำไป บ่กึ๊ดหาก๋านหางานทำ ข้อตี้เก้า อย่าอายทำกิ๋น ต้องทำงานทุกอย่าง ปี้น้องต้านผู้ฟัง จะไปกึ๊ดอายต่ออาชีพของตนเอง สิ่งไหนตี้มันได้สตางค์อะ ทำไปนะ ทำไป อย่าไปอาย อันใดก็จ้างตี้มันทำหื้อเฮามีรายได้ และจะไปกึ๊ดว่ามันต้องได้นัก ต้องอั้นตี้ อย่ากึ๊ด ได้เต้าใดจ้างมัน ปี้น้องต้านผู้ฟัง ถ้าเฮาจ้างกิ๋นจ้างใจ๊มีสตางค์ บ่ใจ้ว่าได้มาเต้าใดก็จ่ายหมด บางทีบางเตื้อได้มา 100 จ่าย 200 เออ เฮาต้องจ้างกิ๋นจ้างใจ๊ และอย่าประมาทในชีวิตของตนเอง วันๆ หื้อกึ๊ดว่าวันเนี้ยเฮาเสี้ยงอะหยังไปเต้าใด เฮาได้อะหยังมาเต้าใด เออ กึ๊ดเถิงวันพูกวันฮือมัน สมองเฮามีหื้อกึ๊ดเนาะ เฮามีสติปัญญา เฮาเยียะใดหื้อมันได้มา เมื่อเฮาได้มาแล้ว เฮาเยียะใดบ่หื้อมันเสี้ยงไป บางคนได้มาเต้าใดก็เสี้ยงหมด แถมบ่ปอยืมเปิ้นตวยแถม แต่ละคนก็มีภารกิจ มีปัญหาอย่างเฮาหมด ปี้น้องต้านผู้ฟัง มีปัญหาเหมือนกั๋นหมด มันอยู่ตี้ว่าเฮาจะใจ๊สติปัญญาของเฮาน่ะทำอย่างใดอะ หื้อตั๋วเองและก็ครอบครัว ภาระอะหยังต่างๆ อะ หื้อมันอยู่ได้อะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งสำคัญนะ สำคัญตี้สุดอะ ในชีวิตของคนเฮาเนี่ย เพราะฉะนั้นเฮาอย่าอายในก๋านทำกิ๋น อย่าอายในหน้าตี้ก๋านงาน กิจประจ๋ำวันของแต่ละคนเนี่ย ทำไปเต๊อะ ข้อตี้ 10 อย่าหมิ่นเงินน้อย เงินทองเป๋นของมีก้า ถ้าจ้างกิ๋นจ้างใจ๊อยู่ได้เมิน มันจะอยู่กับเฮาเมิน ถ้าเฮาจ้างกิ๋นจ้างใจ๊ ถ้าเฮาบ่จ้างกิ๋นบ่จ้างใจ๊ ได้มาเต้าใดกำเดียวก็หมด กำเดียวก็หมด เนี่ยก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้มาสอนเน่อ ข้อตี้ 11 อย่าคอยวาสนา อย่าไปคอยวาสนา อย่าไปมีความหวังลมๆ แล้งๆ เยียะไปทำไป เยียะไปทำไป ปี้น้องต้านผู้ฟัง แล้วมันจะดี ถ้าเฮาเยียะ มันจึงมีความสำเร็จ ก๋านงานใดก็แล้วแต่ แม้แต่ปลูกผักไม้ไส้เขือเนี่ย ในตี้สุดมันตึงมี มันตึงได้ ถ้าเฮาเยียะไปทำไปกึ๊ดไปอะ ถ้าไปมัวก้าคอยวาสนา ปี้น้องต้านผู้ฟัง คอยอยู่หั้นนี่นะ เหมือนกับคนเล่นก๋านพนัน เล่นหวยเล่นแชร์เนี่ย เออ พอวันตี้ 1 บ่ายๆ มาเหงาอ่ะ กะเดี่ยวมีวันตี้ 16 พอวันตี้ 16 มา ถ้าก็เหงาลง กะเดี่ยวมีวันตี้ 1 เออ ในตี้สุดตั๋วเองนั้นจะแย่ เพราะฉะนั้นโบราณอาจ๋ารย์ ครูบาอาจ๋ารย์ บรรพบุรุษเปิ้นตึงว่า เฮ้อ เยียะไปทำไป หมั่นเวียกหมั่นก๋าน ย่อยตี๋นย่อยมือว่าอั้นเต๊อะ เดี๋ยวมันตึงจะดี แล้วถ้าเฮาทำดี มันจะได้ดีนะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องตี้เป๋นความจริง ทำดีได้ดี ทำบ่ดีได้บ่ดีเนี่ย แต่มันจ๊าหน่อย ถ้ามันออกผลมาเหมือนกับน้ำบ่อจืมทราย มันตึงบ่แห้ง ปี้น้องต้านผู้ฟัง อันนี้ฝากเน่อ ฝากไว้ เพราะฉะนั้นเฮาจะไปคอยก้าวาสนา เมื่อใดดวงจะกูจะดี เมื่อใดเก๋ณฑ์ชะต๋ากูจะดี บางคนฮ้อนอกตกใจ๋ โอ้ ปี๋เนี้ย ปี๋ชงนี่นะ อายุเฮาชงว่ะ บางคนก็ว่า โอ้ ปี๋เนี้ยอายุเฮาจ๋นแต๊ บึดก๋านนึ่ง บึดก๋านนึ่งเนี่ย วิ่งไปหั้นไปนี่อะ ปี้น้องต้านผู้ฟัง ยิ่งเฮาดิ้นรนนักก็เจ็บนักนะ ปี้น้องต้านผู้ฟัง เวลาเฮาไปหั้นมานี่เนี่ย อันใดตี้เฮาได้มาโดยง่าย หรือว่าได้มาเปล่าๆ เนี่ย มันบ่เกิดผล มันมีผล ปี้น้องต้านผู้ฟัง หามากับสมมุติ เอ้า ตุ๊ลุง ตุ๊ลุงขอแป๋งเตียนหื้อผมสักสามเล่มเน่อ แล้วไปเอาเปิ้นมาบ่ได้ เปิ้นมีครูบาอาจ๋ารย์อะ เปิ้นต้องเสี้ยงก้ากระดาษเขียนยันต์ ต้องเสี้ยงก้าฝ้าย ต้องไปซื้อขี้เผิ้งมาใส่ เอาเปิ้นมาบ่ได้ เอามาเยียะอธิษฐานเอาอะ เอาโจคเอาลาภ เอาแก้วแหวนเงินคำ เอานั่นเอานี่ มันไปได้อะหยังสักอย่าง ปี้น้องต้านผู้ฟัง เพราะเอาไปเอาเปิ้นมาบ่ได้อะ อะหยังก็ต๋ามมันมีคุณค่าของมัน ถ้าเฮาหันคุณค่าของมันเนี่ย มันก็จะเกิดประโยชน์อย่างมากมายมหาศาล แต่ถ้าเฮาบ่หันคุณค่าของมัน มันจะดีวิเศษอย่างใดก็จ้าง ปี้น้องต้านผู้ฟัง มันมีผล นี่ก็เอามาอู้ฟัง บ่ได้ว่าใผเน่อ ข้อตี้ 12 อย่าเทน้ำพริกลงแม่น้ำ อย่าเทน้ำพริกลงแม่น้ำ นี่หมายถึงว่าต๋ำน้ำพริก จัดเมาะเต๋มครก แล้วไปผสมกับน้ำแม่ เอาไปผสมกับน้ำในคลองในบึงเนี่ย น้ำมันมีปริมาณนัก มันมีผล เปิ้นถึงว่าอย่าเทน้ำพริกลงแม่น้ำ เป๋นอุทาหรณ์ เป๋นอุปมาเนาะ จี้แนะหื้อเฮาหันว่ามันบ่ได้ประโยชน์ มันมีประโยชน์ เพราะฉะนั้น ในโอกาสตี้เฮาเป๋นคน เวลาเฮาจะเยียะจะหยังเนี่ย ปี้น้องต้านผู้ฟัง มันจะต้องมีแนวกึ๊ด มันจะต้องมีก๋านวางแผน มันต้องวางแผน ปลูกต้นไม้เส้นหญ้า ปลูกผักกาดกะหล่ำ ปลูกพริก ปลูกบ่าเขือ ปลูกข่าจะไคร้ เฮาก็จะต้องวางแผนว่าเฮาจะปลูกตั๊ดใดดีหา เพราะว่าในยุคปัจจุบันเนี่ย ตี้ของคนเฮาเนี่ยมันมีจ๋ำกัด บางทีมีตี้น้อยเดียว มีตี้ปลูกตี้ฝังอย่างเงี้ย ก็น้ำคุเก่า ปิ๊บเก่า กาหม้อเก่า กาหยังกา ก็มาใส่ดินใส่หยัง เอาข่าก็ดี จักไคร้ก็ดี ผักไผ่หัวหอม ก็ใส่ในหั้น มันจะหันยาก เอาวางต๋ามตี้มันบ่เติ๊กหยัง ได้กิ๋นหมด บ่ว่าเฮาจะเยียะจะทำอะหยัง เฮาต้องมีแผน ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่กึ๊ดเหียก่อนเนี่ย บ่ใจ๊สติปัญญาเข้ามาประกอบเนี่ย จะกึ๊ดก๋านอะหยังก็ล้มเหลวหมดอะนะ นี่ก็เอามาฝากเน่อ ปี้น้องต้านผู้ฟัง จะมาสอนนะ ข้อตี้ 13 อย่าใฝ่สูงเกินทรัพย์ อย่าใฝ่สูงเกินทรัพย์ เกินศักดิ์ จะไปกึ๊ดใหญ่เกินตั๋วนะ เหมือนกำโบราณตี้ว่า เป๋นนกน้อย ก็หื้อกึ๊ดหื้อปอตั๋วเก่า จะไปใฝ่สูงเกินไป เหมือนกับว่าตี๋ก๋องแข่งฟ้าเนี่ย ขี่ม้าแข่งตะวันเนี่ย คนเฮาปี้น้องต้านผู้ฟัง เปิ้นว่าก้อยกึ๊ดก้อยสร้าง จะเยียะหยังก็ก้อยเยียะก้อยทำไป จะไปกึ๊ดใหญ่เกินก๋ำลังของตั๋วเก่า ตี้เฮาเอาบ่ได้ ตี้เฮาทำบ่แป๊ เหมือนกับนก ปีกยังบ่มีขนสักเส้น แต่บินเนี่ย มันไปบินได้ไหน มันก็ตกลงขี้ดินหมดอะ เฮาจะเยียะหยัง บ่ว่าก๋านใหญ่ก๋านน้อย ปี้น้องต้านผู้ฟัง เฮาพิจารณาเหียก่อน เกิดความล้มเหลว เพราะเฮาบ่ได้ใจ๊สติปัญญาตี้เฮามีอยู่เนี่ย มาวางแผนว่าเฮาจะทำอย่างดี จะเยียะอย่างใดนี้ ถ้าเฮาทำไปแล้ว มันจะเกิดผลอย่างใด ข้อตี้ 14 อย่าหักกิ่งโพธิ์มาลองนั่ง ต้นไม้สะหลีมหาโพธิ์เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นหันเปิ้นไหว้ เปิ้นหันเปิ้นไหว้ ครูบาอาจ๋ารย์เปิ้นจะถือขนาด อย่าไปลบหลู่นะ แม้แต่กิ่งมันเนี่ย เปิ้นยังบ่หื้อเอามาฮองนั่งเลย ต้นไม้สะหลีมหาโพธิ์นี่เปิ้นฮ้องว่าเป๋นต้นไม้ศักดิ์สิทธิ์นะ เปิ้นเอามาไหว้ ใบแห้งมันนี่นะ บางตี้บางแห่งเอาดองน้ำไว้ พอมันแห้งแถม เอามาใส่กรอบไว้ สักการะปู๋จาอะ แต่อี้ปอ แม้แต่กิ่งมันเปิ้นยังบ่หื้อมาลองนั่ง ความสำคัญนะมันนักหนา ยิ่งเกี่ยวโยงกับพระพุทธศาสนาเนี่ย ปี้น้องต้านผู้ฟัง บ่ดีลบหลู่ ข้อตี้ 15 จะไปเอาฮูดังเปิ้นมาหายใจ๋ อย่ายืมเอาจมูกคนอื่นมาหายใจ๋ นานาจิตตัง จิตใจ๋ของคนเฮาเนี่ย มันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง ห้อยอยู่ตี้เดียวกั๋น แต่จิตใจ๋ ความกึ๊ดอ่านอย่างต่างๆ เนี่ย มันบ่เหมือนกั๋น เพราะฉะนั้นเฮาจะไปยืมเอาฮูดังเขามาหายใจ๋ เพราะจิตใจ๋เขาเหมือนเฮา นานาจิตตังเนี่ย จิตใจ๋ของคนเฮาเนี่ยกึ๊ดบ่เหมือนกั๋น บางคนมันตึงกึ๊ดหยังสักอย่าง กึ๊ดก็จะว่าคนนั้นคนนี้ติ๊กๆ ปัญญามีมอกอั้นน่ะ ความกึ๊ดของมันมอกอั้นน่ะ ความสลวก ความหลวก ความเฉลียวฉลาดของมันมีเติ๊กประตู๋บ้านมันนั่นน่ะ มันบ่กึ๊ดก้าวก่าย มันพัฒนาไปอย่างอื่น บ่ทำตั๋วเป๋นตั๋วอย่างแก่ลูกแก่หลานแล้ว อันนี้เปิ้นฮ้องว่า ยืมเอา ลมหายใจ๋ หรือว่าจมูกของคนอื่นมาหายใจ๋ วันๆ มันบ่กึ๊ดหยัง ว่าคนอื่นเลย ดูถูกคนนั้น ว่าหื้อคนนี้ นินทาคนตังใต้ตังเหนือ เหลือแฮงมา มีใผนินทาแหละ แฮงลามเข้าวัดปู๊น เปิ้นถือว่าลบหลู่แล้วก็ดูถูก สิ่งตี้บุคคลตังหลายเคารพนับถือ โดยเฉพาะจาวพุทธเฮานี่ พระรัตนตรัยแก้วตังสามประก๋าน คือหัวใจ๋ของจาวพุทธ มันลบหลู่ สิ่งตังหลายตี้เปิ้นว่าบ่ดีอะ มันชอบ อันใดตี้ว่ามันบ่ดีทำเนี่ย มันชอบทำ ชอบฝืน บ่ปฏิบัติตนหื้อสมกับค่าของความเป๋นคน เนี่ย คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง บ่มีความสุข บ่มีความสุข ข้อตี้ 16 อย่าคิดแต่จะขอคนอื่น ต้องจ้วยตั๋วเอง จะไปคิดก้าจะเปิ้งคนอื่น ต้องเปิ้งตั๋วเก่า นะ ด้วยสติปัญญาของตั๋วเก่า คนเฮามีสติปัญญาทุกคน แต่เฮาจะใจ๊หื้อมันเป๋นประโยชน์ก่อ เฮาจะจ้างใจ๊ก่อ นะ ข้อตี้ 17 อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน ไว้ใจ๋คนเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ค่อยดีเลย มันบ่ค่อยดี บางทีเฮากึ๊ดว่า โอ้ มันน่าจะดีนะ คนเฮาเนี่ยหันตั๋วเฮาบ่ฮู้ใจ๋ ปี้น้องต้านผู้ฟัง บางทีหน้าต๋ามันจัดดี ฐานะหลักฐานหยังก็จัดดี แต่เป๋นผู้ตี้หื้อความไว้วางใจ๋อะหยังบ่ได้ เพราะอะหยัง เพราะมันเป๋นคนทะนงตั๋ว เป๋นคนตี้อวดตั๋วเองว่าตั๋วเองนั้นดี ตั๋วเองนั้นประเสริฐ แต่ตี้จริงนะมันเยียะอะหยังบ่ได้สักอย่าง อะหยังตี้มันว่าหื้อเปิ้นไปนะมันเยียะบ่ได้ คนประเภทนี้นะ ปี้น้องต้านผู้ฟัง มีกาว่าหื้อเปิ้นแล้วตั๋วเองทำบ่ได้เนี่ย จะไปฟังมัน มันอู้หยังมาจะไปสนใจ๋มันนะ ก็ต้องมองไปลึกๆ ว่าตั๋วเองอะ มันทำอะหยังได้พ่อง มันเยียะอะหยังพ่องวันๆ นี้ ทำตั๋วหื้อเป๋นประโยชน์กับสังคม ทำตั๋วหื้อเป๋นประโยชน์กับครอบครัว กับลูกกับหลาน กับปี้กับน้อง ทำตั๋วหื้อเป๋นตั๋วอย่างได้ก่อ ขนาดญาติกาปี้น้องวงศ์ตระกูลวงศา มันยังเป๋นตั๋วอย่างหื้อใผบ่ได้สักคนเนี่ย ปี้น้องต้านผู้ฟัง จะไปเอามาเป๋นยาปากได้นะ นะ ข้อตี้ 18 อย่าหวังในสิ่งตี้สุดเอื้อม หมายถึงว่ากึ๊ดหาสิ่งตี้ทำบ่ได้ ปี้น้องต้านผู้ฟัง สิ่งไหนตี้เฮากึ๊ดแล้วมันทำบ่ได้ อย่าไปกึ๊ด ทุกอย่างมันจะเหมือนใจ๋ของเฮาทุกคนนะ มันเป๋นไปบ่ได้ ปี้น้องต้านผู้ฟัง ถ้าบ่อั้นหลายๆ คนก็ทำได้กู้อย่างอะ บางอย่างเฮาอาจทำได้ แต่บางอย่างเฮาทำบ่ได้ เพราะฉะนั้นเปิ้นตึงมีกำบ่าเก่าตี้ว่าไว้ว่า ห้อมหนู หนูไต ห้อมใน ในเตียว คนเฮาทุกคนบ่ใจ้ว่าทำได้ทุกอย่าง ปี้น้องต้านฟัง บางอย่างทำบ่ได้ก็มี เพราะฉะนั้นอย่าหวัง อย่ากึ๊ดในสิ่งตี้เฮาทำบ่ได้ หื้อกึ๊ดแต่สิ่งตี้เฮาทำได้ เหมือนกับว่า เฮาจะหื้อคนอื่นเหมือนใจ๋เฮาเนี่ย มันย่อมเป๋นไปบ่ได้ ปี้น้องต้านผู้ฟัง เพราะคนเฮาต่างจิตต่างใจ๋ แม้กระทั่งตั๋วของเฮาเองจะทำตั๋วหื้อเหมือนใจ๋คนอื่นทุกอย่าง ก็เป๋นไปบ่ได้เหมือนกั๋น นี่ก็เอามาฝาก ข้อตี้ 19 จะไปสอนจระเข้ว่ายน้ำ สอนจระเข้ว่ายน้ำ สอนอีวอกขึ้นต้นไม้อี้นะ คนโบราณเปิ้นกล่าวว่ามันตึงบ่ดีแต๊ๆ ตึงบ่ดีแต๊ๆ สอนจระเข้ว่ายน้ำ สอนอีวอกขึ้นต้นไม้ มันมี ปี้น้องต้านผู้ฟัง เป๋นกำตี้เปิ้นเปรียบเปรยไว้ จะมีใผพ่องตี้สอนหื้อเปิ้นร่ำรวยเหลือตั๋วเก่า มันเป๋นไปบ่ได้ จะมีใผพ่องตี้มาอวดยกย่องคนนั้นดี อย่างนั้นดีงี้ มันเป๋นไปบ่ได้ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่าคนเฮาเนี่ยมันเหมือนไก่นะ ปี้น้องต้านผู้ฟังลองนึกภาพไปเถิงไก่เต๊อะ ไก่นี่มันบ่ใจ้ว่าเขี่ยไปตังหน้าหรอก มันเขี่ยเข้าหาตั๋วมันหมดเนี่ย คนเฮาเป๋นอย่างนั้นทุกคน ยิ่งภาวะเศรษฐกิจอย่างตึงวันตึงวันเนี่ย ทุกคนต่างดิ้นรนจะเอาตั๋วหื้ออยู่ได้ ทุกคนมีความปรารถนาหื้อตนเองอยู่ดีมีสุขนะ อันนี้เป๋นกำกล่าวตี้บรรพบุรุษปู่ย่าต๋ายายเปิ้นว่าไว้ แล้วสิ่งตี้คนมนุษย์เฮาทำกั๋นตึงวันตึงวันเนี่ย ก็มีความประสงค์ตี้สอนหื้อลูกเต้าเหล่าหลาน เป๋นคนดีของป้อของแม่ของปู่ของลุง เนี่ย วันบ่กี่วันตี้จะเถิงเนี่ยเป๋นวันเด็กอะ เฮาจะเยียะจะใดหื้อลูกหลานเฮาเป๋นคนดีของสังคมชุมชนน่ะ ปี้น้องต้านผู้ฟัง เป๋นคนดีของป้อของแม่ของปู่ย่าต๋ายาย ก็หาวิธีกึ๊ดแหละ แล้วก็แนะนำคนอื่นๆ ประก๋านสำคัญก็ต้องเอาตั๋วเองเนี่ยเป๋นแบบหื้อเขาก่อน บ่ใจ้ว่าตั๋วเองอะ เต๋มเปา แล้วไปสอนคนอื่น ใผจะไปฟัง เนี่ย เอามาฝากเน่อ ปี้น้องต้านผู้ฟัง เพราะว่าคนเฮานั้นมีอายุบ่เถิง100 นะ เกิดมาตึงเตื้อก่อนตี้จะต๋ายเนี่ย ทำตั๋วเองหื้อเป๋นแบบกับคนอื่นๆ นะ แนะนำเขาทำในสิ่งตี้ดีๆ เปื้อหื้อความสุข ความสมัครสมานสามัคคีเกิดขึ้นในสังคมชุมชน เมื่อความสมัครสมานสามัคคีเกิดขึ้นในสังคมชุมชนแล้ว มันอยู่ม่วน มันอยู่ม่วนนะ บ่มีใผสักคน ปี้น้องต้านผู้ฟัง ตี้มีความประสงค์ต้องก๋านหื้อบุตรหลาน ลูกเต้าเหล่าหลาน ญาติกาปี้น้องไปอยู่ในสังคมตี้ย่ำแย่ ทุกคนมุ่งมีความปรารถนาความสุขความเจริญ บ่ว่าจะเป๋นในหน้าตี้ก๋านงาน ความเป๋นอยู่ของตนเอง เพราะฉะนั้นในโอกาสตี้เถิงวันเด็กเนี่ย ขอหื้อผู้เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นป้า เป๋นลุงเป๋นอาวเป๋นอา ปฏิบัติตนหื้อเป๋นคนดี เปื้อเป๋นตั๋วอย่างหื้อกับลูกกับหลาน จะเยียะจะใดจ้วยกั๋นรณรงค์หื้อละอ่อนเขาเกิดความฮัก หื้อเขามีความสมัครสมานสามัคคี เกาะกุ่มกั๋นเป๋นนึ่งเดียว กำว่านึ่งเดียวเนี่ย กับความสามัคคีเนี่ย มันทำหื้อบ้านหื้อเมืองเฮามีความเจริญน่ะ ปี้น้องต้านผู้ฟัง ในขณะตี้เฮาเป๋นคนน่ะ ทำแต่เอี้ยนะ แล้วยึดเอาธรรมะมาประคับประคอง ประดับจิตประดับใจ๋ ธรรมะเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น สร้างคนหื้อมีความเอื้อเฟื้อเผื่อแผ่ สร้างคนหื้อมีความฮักกั๋น สร้างคนหื้อมีความสมัครสมานสามัคคี อยู่กั๋นเหมือนปี้เหมือนน้อง กำตี้มันติดปากตึงวันตึงวันเนี่ย ฮีต ประเพณี มันจะคู่กับวัฒนธรรมโล ปี้น้องต้านผู้ฟัง วัฒนธรรมประเพณี วัฒนธรรมเนี่ย ก็คือประเพณีตี้ดีงาม เป๋นตี้เป๋นฮีตเป๋นฮอย ปู่ย่าต๋ายายเฮาเปิ้นนำปฏิบัติมา จ๋นทำหื้อบ้านเมืองอยู่เย็นเป๋นสุข สืบมาเถิงลูกเถิงหลาน เพราะฉะนั้นฮีตฮอยวัฒนธรรมประเพณีตี้โบราณเปิ้นนำปฏิบัติเนี่ย ปี้น้องต้านฟัง ละบ่ได้ ละบ่ได้ ตี้เฮาได้เป๋นคนตี้มีคุณค่ากว่าสรรพสิ่งตังใดในโลก ตี้เปิ้นฮ้องว่ามนุษย์นั้น กำว่ามนุษย์ก็คือสัตว์ตี้มีความประเสริฐ อู้ไปอู้มาเวลามันมีละ ปี้น้องต้านผู้ฟัง ถ้าจะข้ามเวลาของสถานีไปละกั๋นเนี่ย ก็จะไปลืมเน่อ ปี้น้องต้านผู้ฟัง ในวันอาทิตย์นี้ จะมีก๋านตอดผ้าป่าเปื้อนำปัจจัยรายได้สมทบในก๋านบูรณะสถานี ทะนุบำรุงสถานีก็จ้วยกั๋นเน่อ ปี้น้องต้านฟัง คนละเล็กละน้อย เวลาหมด หมดเวลาก็ต้องขอสุมาอภัยกับสถานี เพราะมันเกินเวลาไปหน่อย ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่าน กิ๋นได้นอนหลับ อยู่เย็นเป๋นสุขเหมือนกั๋นคู่คู่คน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ